농장 가는 날 유영자. 내가 주말 농장에 간다고 하면 사람들을 나를 부자라고 생각한다. 시외에 농장을 할 만한 큰 땅이라도 갖고 있다고 생각하는 모양이다. 오해다. 그렇다고 부자가 아니라며 굳이 부인하지는 않는다. 이유를 설명하자면 이렇다. 서울에서 차를 타고 50여 분 빠져나오면 한적한 시골이 나온다. 그곳엔 묵종밭이 여러 군데 있다. 농사를 지을 수 있는 손이 없어서 땅인 자는 있지만 할 일 없이 놀고 있는 땅이다. 그 땅엔 쓸모없는 잡초만이 무성하게 숲을 이루고 있어서 뱀이나 지네, 거미 같은 징그러운 벌레들이 우글거리고 있다. 해서 서울시에서 그 땅을 빌려 시민들에게 농사를 지을 수 있도록 적극 지원하고 있다. 약간의 이용료를 바꿔서 말이다. 온갖 농기구도 준비되어 있고 우수한 품종의 씨앗도 나누어 주고 밭까지 갈아준다. 빈몸으로 가서 경작만 하면 된다. 우리 부부도 한떼기 갈아 먹어 보기로 하고 신청을 했다. 그렇게 매주 토요일마다 찾아가는 주말 농장이 생긴 것이다. 이른봄 남편과 난 처음으로 농장을 찾아갔다. 30여 개로 나누어진 일정한 밭두렁이 질서정연하게 주인을 기다리고 있었다. 두 사람이 채소를 갖고 먹으려면 약 10평이면 충분하다. 햇볕 아래서 싱그러운 땅 냄새를 맡으며 흙을 만지고 있으려니 마치 고향 한 자락에 앉아있는 것처럼 마음이 푸근했다. 주말 농장엔 우리뿐 아니라 농사에 뜻을 가지고 있는 서울 시민들이 모여 씨앗 심기에 여념이 없었다. 우리는 그곳에다 이것저것 많이도 심었다. 고구마 30주, 고추 10주, 갓쥐 5주는 모종을 했고 열무, 상추, 쑥갓 9, 콩, 호박은 파종을 했으며 감자는 씨눈이 다치지 않게 잘라 흙 속에 묻었다. 남편은 내가 농사일에 적극적인 관심을 보이자 농군의 아내처럼 일을 잘한다며 칭찬을 했다. 하기사 농사를 천직으로 여기고 살아오셨던 지금은 고인해지신 아버지를 보며 어린 날을 지냈으니 농사일이 전혀 낯설지 않는 건 당연하다. 아버지는 늘 말씀하셨다. 농사는 잡초와의 전쟁과 같다고. 그놈의 잡초는 무시당할수록 생명력이 강해져 그냥 내버려두면 나중엔 잡초밭이 된다며 풀뽑기에 열심이셨던 아버지 생각이 났다. 그래서 남편에게 한 가지 제안을 했다. 여보, 잡초가 나지 않게 밭두렁에 비닐을 덮고 채소를 심으면 어떨까요? 여기까지 농사를 지으면서 무슨 비닐 멀칭을 해요? 썩지도 않는 비닐이 너풀거리며 땅을 장악하는 꼴을 보느니 차라리 내가 열심히 뽑으리다. 남편은 신경 쓸 만큼 큰 농사가 아니니 즐기며 산보 삼아 주말 농장을 드나들자고 했다. 난 모종을 하고 씨앗을 뿌린 뒤 물 주는 일을 게을리 하지 않았다. 밭 근처에 있는 물을 길어다 충분히 먹을 수 있도록 땅을 흠뻑 적셔 주었다. 그 많은 식물들이 햇빛과 물, 흙만 먹고도 어찌 그리 반짝거리며 잘 자라는지 신기할 뿐이었다. 하루가 다르게 커가는 것들을 바라보고 있자니 마음이 힐링이 되고 즐거웠다. 겨우 뿌리를 내리기 시작한 어린 싹들은 허리를 꼿꼿하게 세우고 팔을 펼치며 초록 기쁨을 토해내고 있다. 씨앗이 제법 큰 콩이나 호박의 싹을 가만히 들여다보면 모두들 껍질을 머리에 이고 새근새근 숨을 쉬며 흙을 밀치고 올라오는 소리가 들리는 듯하다. 그 모습이 유치원생들이 단체로 모자를 쓰고 있는 것처럼 귀엽다. 문득 신현덕 선생님의 새싹 모자라는 제목의 동시가 생각난다. 새싹은 모자를 쓰고 나와요. 나는 콩이야.
콩싹은 콩껍질을 쓰고 나와요. 나는 호박이야. 호박은 호박씨 껍질을 쓰고 나와요. 작고 예쁜 새싹 모자. 나도 모자 쓴 콩이라도 된 듯, 모자 쓴 호박이라도 된 듯, 벙글 웃음을 지으며 밭고락에 털썩 주저앉아 오래도록 모자 쓴 새싹들을 들여다보고 또 들여다본다. 아기 같기만 하던 새싹들은 어느 순간 일제히 모자를 벗어버리고 흙냄새를 흠흠 맡으며 하루가 다르게 무럭무럭 자라났다. 난 상추들을 보기 좋게 솎아냈다. 5월이 되자 몇몇 채소들은 우리 집 밥상 위에 올라오게 되었다. 붓꽃이며 상추, 숯갓이 얼마나 달고 맛있던지 시설 재배로 생산되는 채소들과는 비교를 할 수 있는 맛이 아니었다. 무공의 채소가 그득한 우리 집 식탁은 그 어떤 부잣집 상차림도 부럽지 않았다. 7월 더위가 막 시작되던 날 채소들이 한창 자라고 있는 밭을 놔두고 여행을 다녀온 게 잘못이었다. 밭을 돌보지 못한 사이에 잡초들이 신이 나서 밭두렁 전체를 다 차지해버린 것이다. 개망초, 질경이, 쇠비름, 억새풀, 이름 모를 잡초들로 풀밭이 된 꼴을 보자 화가 잔뜩 치밀어 올랐다. 비닐을 덮어 잡초를 예방하자는 내 말을 듣지 않는 남편이 원망스러웠다. 아버지의 조언을 깊게 새겨듣지 않는 내 자신도 원망스러웠다. 나는 두 팔을 걷어붙이고 잡초 뽑기에 나섰다. 그 짧은 사이에 어찌나 뿌리를 깊이 내렸는지 잡초를 다 볶을 때까지쯤에는 누구를 원망할 기운조차 남아있지 않았다. 흙과 땀은 배신하지 않는다고 했던가? 채소들은 돌아온 나의 잦은 발소리에 활기를 찾았는지 다시 무럭무럭 자라기 시작했다. 뜨거운 태양 아래 불평 한마디 없이 쓱쓱 커지는 모습이 기특하기만 하다. 내가 농사지은 채소야. 무공의 채소 맛이 그만이야. 싱싱한 채소를 이웃과 친구들에게 나누어주는데 어깨가 으쓱하다. 그저 열심히 자라고 있을 뿐인 식물이 주는 행복이 이렇게 클 줄 몰랐다 해서 오늘도 주말 농장을 향해 운전대를 잡고 달린다. 진정한 부자가 된 마음으로.